ជម្រាបសួរថ្ងៃនេះខ្ញុំចង់ធ្វើបទបង្ហាញអំពីត្រៀមនឹងឈឺបានន័យថាយើងអាយុសាមខ្រះខ្មែរយើងថាសាមខ្រះ740ហាហាជាងនឹងគឺថាអ្នកខ្លះមានត្រៀមឈឺបើយើងមិនខំព្យាបាលឬក៏ដឹងខ្លួនទេប្រហែលជាអាយុ60ឬក៏50នឹងយើងនឹងឈឺធ្ងន់ចង់និយាយថាម៉េចចង់និយាយថាកាលណាយើងដឹងយើងអាចពន្យាឬក៏ព្យាបាលខ្លួនយើងបានជាពិសេសជំងឺ2-3ដែលបងប្អូនយល់ថាសម្លាប់យើងគ្រប់គ្នានោះគឺទឹកនោមផ្អែមលើសឈាមមហារីកកង់សែណែហើយនឹងលើសជាតិខ្លាញ់ខ្ញុំសរុបទាំងអស់មកដើម្បីបងប្អូនដឹងខ្លួនកាលណាយើងមិនដឹងខ្លួនប្រហែលជា60ឬក៏50នឹងយើងមិនឈឺធ្ងន់អស់លុយច្រើនហើយមើលមិនទីហេតុអីពីព្រោះជាជំងឺអស់នេះថាជាជំងឺទាន់សម័យទាន់សម័យហ្មងគឺថាសបោញ៉ាំញ៉ាំរបស់ឆ្ងាញ់សបោខ្លាញ់ជៀនឆាគេយកដល់ផ្ទះទៀតឥឡូវហ្នឹងគេហៅអនឡាញហ្នឹងគេដឹកដល់ផ្ទះទៀតហើយមួយទៀតយើងមានហៅគ្រឿងសង្វឹងកៅបៀណាយ៉ាណាហើយនឹងស្រាអីហ្នឹងក៏ធ្វើឲ្យយើងញ៉ាំបាត់គេហៅម្ចាស់ការខ្លួនយើងចឹងហើយបានជាខ្ញុំនិយាយថ្ងៃនេះគឺថាត្រៀមឈឺយើងអត់ដឹងខ្លួនទេស្រាប់តែធាត់ក្បាលពោះកពីងពីងហើយអ្នកខ្លះមុខស្ពុលយើងមើលដឹងលោកគ្រូធ្វើប៉ែត40ឆ្នាំហើយ40 79មកដល់2022 42ឆ្នាំហើយមើលជំងឺអស់រាប់ម៉ឺនរាប់សែនដឹងចិត្តជំងឺដឹងអ្នកក្រដឹងអ្នកមានគឺអាយុដែលយើងហៅថា30ក្រាស់ទៅ50ជាងនឹងកំពុងតែជោគជ័យជោគជ័យរកបានខ្លះក៏ទៅជាអុកញ៉ាខ្លះក៏ទៅជាពួកការរបស់មនុស្សយើងដូចថាការងាររៀងខ្លួនមានប្រពន្ធមានកូនកូនក៏ធំស្រាប់តែខ្លួនយើងចាប់ឈឺចំណិតកន្លែងណាដែលថាខ្លួនយើងចិត្តឈឺហើយនឹងឈឺធ្ងន់ដោយបងប្អូនតែតែលឺហើយកាន់ថ្លើមទឹកលោមផ្អែមឲ្យខូចតម្រងនោមឲ្យខូចតសៃឈាមចិញ្ចឹមបេះដូងគេហៅកូរ៉ូណាឲ្យខូចសួតចឹងហើយដែលយើងហៅថាត្រៀមឈឺត្រៀមឈឺដោយសារអីដោយសារទាន់សម័យយើងសបោអ្នកខ្លះលេងមិនលេងមកកំប៉ុងពីកំប៉ុងលេងតាំងកេះហើយបើស្រាខ្លាំងលេងតាំងដកហើយយើងមើលតើមើលក៏ស្គាល់ដែរព្រោះលោកគ្រូធ្វើប៉ែតយូរទៅមុខហើមហើមទៀតហើយព្រលឹមឡើងមានអឺដោយតាសុចនាននិយាយហ្នឹងគេហៅពីទ្វីបម៉ាទីណាគេហៅ gastric alcoholic គ្នាបងប្អូនធាត់លើកន្លោបងប្អូនជាបរិភោគមួយ60គីឡូមួយ70គីឡូតិចជាងនឹងទីកបានមួយ80 76 77គឺសុខភាពគេហៅពាក្យអង់គ្លេសគេហៅ BMI Body Mass Index បងប្អូននៅត្រឹម28 10ល្អប៉ុន្តែងាយបានទេតែ20អីបងប្អូនល្អណាស់អញ្ចឹងយើងធ្វើឲ្យបានជីវិតងាប់បើយើងចេះថែដល់ក
90ដល់100អ្នកខ្លះ50ឈឺធ្ងន់ស្លាប់ចោលប្រពន្ធព្រោះមានអីមានតែដាច់សរសៃក្បាលគាំងបេះដូងខូចសម្បងដូងកាន់ថ្លើមកង់សៀដោះកង់សៀមាត់ស្បូនបើស្ត្រីអញ្ចឹងហើយយើងត្រូវដឹងត្រូវដឹងដោយស្ត្រីចាប់ពី3ក្រាស់ទៅបងប្អូនស្ត្រីឬថៃឬក៏កូនក្មួយព្រោះលោកគ្រូ73ហើយលោកគ្រូធ្លាប់ជួបច្រើនណាស់លោកគ្រូរៀនចិត្តចាញ់ពេលដែរលោកគ្រូទៅតំបន់រំដោះទៅដល់ធ្វើសែដល់ព្រះវិហារដល់ស្ទឹងត្រង់អីហើយនៅជាមួយកម្មាភិបាលធំធំដូចហ៊ូនឹមហ៊ូយុនអីប៉ុណ្ណាគាត់ស្លាប់អស់លោកគ្រូជុលដឹងហើយខ្មែរក្ហមតែតែថាពួកយើងអ្នកចេះហ្នឹងអាចបានតែថាណែគេនឹងបានសាលាធ្វើផ្ទុយទៅវិញដោយលោកគ្រូបានធ្វើឡើងហើយទ្រឹស្ដីនឹងការអនុវត្តជាក់ស្ដែងវាត្រូវជាប់គ្នាទ្រឹស្ដីយើងរៀននៅសាលាពេទ្យជាក់ស្ដែងយើងទៅមើលជំងឺនៅពេទ្យបងប្អូនត្រូវជុលកូនសិស្សខ្ញុំព្រោះកូនសិស្សខ្ញុំម្លេះប្រកែរៀនដល់សប្រាំងទៅជាចេះច្រើនណាស់ហើយកុំឲ្យចេះតែមានអក្សរមួយនោះថាអើពួកអាប៉ែតសំខ្មែរនឹងយ៉ាប់ណាស់ស្អីណែកុំឲ្យគេមើលងាយយើងយើងរៀនដល់សាលាខ្លះមកប្រជុំដល់ញូវយ៉កកូនសិស្សខ្ញុំមកប្រជុំដល់សាន់ហ្វ្រាន់ស៊ីស្កូទៅប្រជុំដល់ដូចខ្ញុំខ្ញុំបានទៅប្រជុំធំធំនៅនៅដែលឡានកាហោហូឡង់នៅអូស្ត្រាលីនៅបារាំងអញ្ចឹងហើយយើងប្រមូលគំនិតអស់នឹងហើយដែលយកមកគេហៅសិនតេបាននៃប្រជុំគ្នាទៅទ្រឹស្ដីនឹងការជាក់ស្ដែងណាកូនក្មួយឬក៏សិស្សអូនឬក្មួយសិស្សទាំងអស់ត្រូវយកពីនឹងទ្រឹស្ដីខំមើលខំតាមឲ្យទាន់2022មិនមែនទ្រឹស្ដីតាំងពី90អីទេសភៅគេចេញថ្មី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 គេនិយាយថ្មីដូចឆ្នាំទឹកដំផ្អែមចឹងគេចេញអាថ្មីដូចជាអាមួយនោះឲ្យយើងកែក្រុមឲ្យយើងនោមជាតិស្ករចឹងក្រុមមួយនោះថាលីទីនបងប្អូនត្រូវតាមតាមក្រុមមួយទៀតគេហៅពាក្យគេហៅស៊ុលហ្វាមីតអ៊ីប៉ូគ្លីសេមែលដូចជាអាម៉ារ៉ែលដូចជាយ៉ាមីក្រុងហើយក្រុមមួយទៀតបងប្អូនកុំចោលអានឹងតាំងពីនិយមថាមេតហ្វមីនហើយសំផ្គុំគ្នាទៅបានយើងមិនដើរទៅទៀតបានយើងឲ្យអ៊ីនស៊ូលីនអញ្ចឹងកិលាការតមចំណីអាហារការញ៉ាំកុំឲ្យមានជាតិទឹកកំប៉ុងយើងញ៉ាំដូចថាអូតមៀលគេហៅបរិញ្ញាអាវ័នយកមកមកក្តាប់មកញ៉ាំទៅញ៉ាំបន្លែដូចជាគេហៅពោតបរិញ្ញាអូក្រាដូចជាខ្ទឹមសដូចជាការ៉ុតដែលមានជាតិកាឡូទីនទាំងអស់ហ្នឹងបងប្អូនឃើញគេផុសថាអ្វីដែលជួយទឹកនោមផ្អែមបងប្អូនខំធ្វើពីព្រោះអ្នកខ្ញុំឃើញអ្នក40ជាងនឹងធាត់ឆ្ងាញ់ញ៉ាំច្រើនវាច្រើនស្រាច្រើនដល់ហើយគាត់ចាប់មានគេហៅពាក្យប៉ែតថាប្រេដាយាបេទិកពាក្យបារាំងព្រោះខ្ញុំពិបាកដែរព្រោះអ្នកខ្លះចេះតែអង់គ្លេសអត់ចេះបារាំងអ្នកខ្លះចេះបារាំងអត់ចេះអង់គ្លេសខ្ញុំនិយាយទាំងពីរព្រោះខ្ញុំចេញទៅប្រជុំអាស៊ានខ្ញុំត្រូវប្រើអង់គ្លេសទៅអូស្ត្រាលីខ្ញុំប្រើអង់គ្លេសទៅហូឡង់ក៏ត្រូវប្រើអង់គ្លេសណែប៉ុន្តែដល់នៅសាលាខ្ញុំបង្រៀនជាខ្មែរខ្ញុំបកប្រែខ្លះពីព្រោះយើងយល់បច្ចេកទេសសំខាន់អញ្ចឹងនៅពេលប្រេយ៉ាបេទិកនឹងធម្មតាយើងស្គរយើង75ទៅ110បងប្អូនហើយនឹង A1C នឹងវានៅ5កន្លះហើយបងប្អូន
thốt lập score là rồi đọc mà rồi đọc tiếng là nó chết tao ấy tao ấy bông ôn đánh toán bông ôn thăm nhằm bà lai nhằm mà hà đôi sọc chiếc nhóm tay tại thua miền miền tự dụng chế thấp thấp miền mà rôm miền lập thùng thê dương bọc là không nhằm ấy tư nãy nhằm được biết cái hà bị việc bản thân hàng gastronomic aha đàn mê phía thư có cô miền nhòa miền ấy bóng bốn nhằm chân tư hai bản thơ chiếc sko lươn đồ chiếc sko so sko phai sko bấu ấy bóng bốn nâng bà dưới cùng mau dương chứ hãy bảo bóng bốn mênh tế bóng bốn ốc bị thoát chặt score my nôm chán clean nè xây tất sân nhà bay tập bồn rồi bắt được nôm bài nôm chán nhằm tất chán xây tất hơi xe áp ta chắp bi mà rơi sai lương mà rơi sai nâng màu dù mà nơi bên nâng còn mình toàn hô bên đó บางคนจะไปยัดตาเขาพเนกนะก็หาบาดพเนกอยู่บางคนทั้งคนนั้นกาลนาเมียนตึกนมก็หามิโครอัลบูมินยังทำไมยังก็หาตึกนมแผลเมียนในขนมตึกนมบางคนทั้งคนนั้นหนึ่งเขาตะมองนู่นนะเพราะจิตได้เบียบจังเจ้าปีสัตว์ดมตะขาอิเรกรีอาตินินเป็นนังเฮยตาบองโอนตรึดังกาลนามันดังบองโอนฉับสลับทำไมยืนจะนำเย่ขยมมันเสือเผลอปีอันนังเฮยมันตอนคืนทักการมันชุ่มส่วนสอบตึกไหนนั่งเป็นแต่ยืนจูบจีนั่งยืนเพลเพลนัยโดยขยมจะนำเธอยืนตรึดแต่ทั่วไอ้อารมณ์มองเพลิดเพลินมีลานละมอมจีงเกย์มีแต่ละมอมจีงเกย์โกนจ่ายบานเรียนโซปกายนั่งวิกรุปตอนบ้างมันเลือกให้แมนจีลานวับเรียนเฮยสัญญาเกย์วิอัพในเตะวิโปรปิจิจนยืมเพียรฉันกระร้อนนะบางโอนเตยแต่ยุลแต่ออกเนี้ยได้ขยมอายุปันแน่ขยมทรมบ้าเธอสลายก็เธอสลายเติร์ทเวอร์เนี่ยทงก็ทเวอร์ทเวอร์ไอ้ยาดำก็ทเวอร์เติร์ดอลปฏิเกย์จืดเลื่อนหายขยมมาดอลปฏิเกย์ได้จืดเลื่อนเทียบขยมก็ทเวอร์ตำนานขยมสังเกตบอมโอนเตยุลอารมณ์จำพรามนั้นพนายังถึงกระสังเกตคืนเนี่ยเมียนคืนเนี่ยกรอคืนเนี่ยอูดคืนเนี่ยสโลว์คืนเนี่ยกาเนี่ยจมอยยังแต่ดังท่าครั้งนี้ละอ้อครั้งนี้มันละอ้อแน่ยังหาเคียนวิญญาณจักขบวิญญาณกาปะปอนดาบยืนต้องอ้อนดังให้แน่หาเลยการนายยืนวิเพียเขายังจะลองดาบเลยเขาถึงสองไงกินน้ำเนี่ยแต่พนมกันแล้วกินจุลธาวิญญาณปักเกนังบังเถาน้าวิญญาณน้าปะอันมาวน้าปะกาณาขมิ้นไอ้เขาไปเจาะสดายได้บ่เปล่าเจาะสดายแต่ตามไปเรื่อยเจาะสดายแต่ตามหมดก็ได้บ่เปล่าเรียนเจรูปเชียเจจมนาวเจไอ้ไอ้แต่บ่เปล่าอยู่เลยการรู้นั้นดึกย่อมย่อมเรียนบางผู้ขิมจุนกินท่าอาสมเลงนาจานั้นแก่หาปนลื้อทั้งไงมาทั้งไงปู่ปนลื้อน้ำหวานมาดาวยังช่างไงนะปู่ปนลื้อลื้อนั่นนะบางคนคือเนี่ยยังลื้อปัดคืนปนลื้อมันจะเจียยังการลื้อเจียงสำเร็จใครปู่บ้าไปยุ่งละกันเลยนะคลาตากันได้ยังอัดยุ่งชื่อตามเกย์ชื่อตามเกย์ดูจียังไทยจะลื้อยังยังคำทื่อบอดวิพีปีจะลื้อนั่นดำใบบางคนเจ้าไทยจะลื้อกุมเอาตึกนมปลายตัวกุมเอาเนื้อชิมตัวชิมบ่กิจย่อกิจดึกชิมบานถวยลายหากิจย่ออ่ะเลออ่ะคม
อันเลือกบอกกิดจีบิลิมันกิธาบรอยซ้ายอะขอมกิกิธาการสัตอันนั้นกิฮาวปีปรังกิฮาวตังชังหรือก็บอกเป็นล้านหรือก็บอร์เดอร์ปีกิมีนเผอเฉินนะจังไห้บานปีคลักยมเย่ปรังคลักยมเย่อังกฤษและบอร์เดอร์นั้นคือท่านโจลดอลปรุงได้ปรุงได้บอร์นันนาในปีนดับเลยผมบุ้ยเลยผมเปิลบอมบอมหล่อนะกาลาโจลไปดับกาลาบุญดับเลยผมบุญให้บอมบอมเตยแต่คำบอมมันจันเตหิบไปโดนคางช่วยมันดับบงบอมบอมจับฮอตได้นั่นจะนั่งกิเจ็บซ้ำปันนักยมมันยิ่งจะเตะผู้กมาวเวนคลายบอมบอมไทยหรือกูจะยิ่งทั้งนั้นแปดไอคือทั้งนั้นยิ่งตรงเรียบผมบุ้ยผมเปิลแล้วบอมบอลจังในเปียได้บอมบอลเคยขลุ่นยังเมียนดอกใบกันละเลื่อนผมบุ้นหรือกับผมใบกันละให้เตรียมไหมเตรียมเดินเชียมไหมกันนาเลื่อเชียมตึกนมแอมเลื่อเกียดคลังจุกบาดไรอดหัดปราณมูมาเฉินฉับสลับจังนะบอมอุ่นตื่นจังแต่ก็คนีตื่นจังนะฮะเอ๊ะตะคู่ใจนะมันแมนได้กี่จะเซไอกระซาที่ชุบบ้านนะปมบุ้ยได้ยืนตื่นดังใบได้ยืนเหมือนไอแก่บ้านแต่ก็ปมบุ้นเธอยืนสาวใบยืนเหมือนแก่บ้านอายุเพศนะอายุเพศหนึ่งปูอันนั้นยืนอันแก่บ้านนี่ก่อนเธอเขียนบันทึกหายคือท่านปุ้ยก็ยังถือแก่เหม็นไทยปุ้ยอันอย่าอยู่เว้ยอันสีพักยังสลับฉันเลือกเชี่ยมจีบกตาติปีไอ้เหม็นยังเย็ดตึกน้องไปกันอายุทอดยังยำเฉินเมาหายกับเปลนังหายแต่กูแปดกี่เอาทนามทนามตะโบมของอ้อมแมทฟอร์มินหายจนกะทนามกี่เลี้ยบอมป์โอนโตนคลังอัดดังขนำเก็บโบกหาเสียเอาประมาณทำแมทฟอร์มินโบกจิ้มมวยกลิ้งดัชมัวไอเตอร์บอมป์โอนกูแปดก้นสักยอมไปถึงมืออาซอของนั่งให้บังดังจีดทนามไอจันนะเลิกทนามปวดตึกนมปามนั่งให้ตึกนมปามให้บอมป์โอนผมบ้ามวยเตี้ยจะเฮอับลางยังเย่จิกขมายจ้าสูสนับเกี่ยหาปีแปดเกี่ยหาเอเรตีลดิฟังชันมั้งบางในพอออับลางโอ้ยอับลางแต่เธอไอ้กันยังเย่สูสนับก็หลายครั้งยังมันจังเย่เอาไปเชิญเอากลุ่มเอาท่าจมไปมาปนันเย่ตั้งสูสนับนะโดยเขียนบานทัวร์หายเซ็ตตรมิดใบจมหนังได้ขนมเปียกเป็ดคาลิบิโดเอายืนล้างพอกระดาษใส่กระดาษก็มีนล้างโดยที่นี่นะให้ติดใบกระหายออกัสบะบะเปียได้สูดสดับนั่นกระหายจนติดสูดดาวกับปูนบุบบาดได้นะขยมแต่กินเยอะอย่าสูดสดับแต่คลายกระหายจุ่มไอจุ่มมาจังกันนะติดลมไปมะอายุเต็มใส่แปมหาสับไอเล่งเธอไอ้แดงกาได้โอ้ยบาดนะบาดนะนั่นยังยัยเต้เนี่ยนะได้ทะเลาะตัวอะไรดังนั้นอันนั้นชีวิตกระบำดึงเนี่ยไอ้แล้วดาวคลั่งคลั่งโดยเขียมจะเบียมจังหรือเบียงคอเลสเตอรอลนั่นตรีกลีเซอริดเมนเทนมีนฟอสฟอลิปิดมวยเตี้ยปันเขียมมันยัยเต้ยังยัยแต่คอเลสเตอรอลนั่นตรีกลีเซอริดคอเลสเตอรอลใจเจนจีปีเตี้ยบอมโอนอะไรเนี่ยยืดจนดังนั้นนะกว่านั่นอ๋อคือ LDL HDL บอมยืดจีปีปัจจัยที่เกิด High density cholesterol low density cholesterol HDL LDL ทำไมบางยืงในอายุลำมอมได้ทำไมเอาฮาร์ดเดอร์มาเลยเลือกไซส์แพมหล่อ
LDL กับเลือดมาร้อยกระดาษยังชูยังไอเทียนเกิดจะไปจ่อ LDL ได้เกี่ยวกับน้ำมือเกี่ยวกับสเตติงบำเพ็ญในศอกฝรั่งศอกอเมริกศอกไอดังไงเกี่ยวกับอัตวัสตตินตอนลุกในทิพซาลิปิโตคริสโตนะอันนั้นสัตว์ทนายทลายทลายทลายปัญญาสองยืมบ่ปัญญาชนยืมเหมือนสามีเลยยืมปลาบ่ไทยบ่อินโดนีเซียบ่อินเดียไอ้ต้นเอาแต่เกี่ยวชินเลยก็เอาแต่กี่คลายทลายบังเอิญจำพวกตรีกรีซิริตเวงก็เอาเลือกใบกรามปีไอ้นั่งอัดไอ้เต้แต่ทนายเกี่ยวกับลีฟิบรัดลิปิโตลิฟิบรัดนั่นคือแทบปุกกรมเวียนมวยเทียบถึงแม้แต่ก็ปนตายบอบบอบโอนปะทอจิตสกอฮัตปรานเอาบานเตียงตัวหนึ่งโจห้ยกุ้งพายจังให้บานเขียมเจตานี่เยี่ยฮัตปรานฮัตปรานมันได้จังจังบอบโอนถึงหนึ่งบอกกันแล้วแต่เมื่อเชียมจังให้บานเพียงเคยแต่อายุสายสับสายแผลไม่ได้ควบคุมเชื่อมโดยเพียงท่าจังคลาสที่เมื่อตรังสามินาแกมาสิเตให้เราเมื่อเราวิริสเบให้เสร็จคลาสตัวมังน้องเกย์โยเอเรกรีอาตินินให้น้ำโพแทสเซียมนั่นได้เกย์เนี่ยนายชื่อตัวมังน้องเกย์เอาย้ำเจ๊ย้ำหลบบอกปลายเชือกหายคล้ายก็อาจเอโก้แบกน้องก็อาจเอโก้ก็อาจวะก็เอเซซีปั๊มโอนเตอร์ก็แล้วเปิดขมายเทียมคืนแต่เนี่ยคล้ายมือเงี้ยเปิดขมายมันนี่ยังเทียมคืนลูกกูเปิดมวยชายตอบแล้วเทียมคนกูเปิดมวยนึกว่าท่าอีออกงานนี่มือเงี้ยเปิดขมายเดินยูยูกันแต่มือสกีอ่ะยืมอัดแกะสไลนะยังแค่แต่ติดสดายยังกระตันเบอร์จึงยังกระตันเบอร์จึงวับสายโดยขยมไว้โดยขยมฉะนั้นยังจังยังมีติดสดายหายยังแค่สดายเหมือนนะในเรื่องสภาวะยังมาโซตามสภาวะนั้นเด้โดยตึกนมแอมตึกนมแอมได้สำคัญจึงด้วยเนี่ยจึงตึกนมแอมนั้นบางคนอาถนามาไอ้กิจนั้นเป็นสำคัญแก่ฮาร์คอนเซลิ่งจูบมวยเนี่ยยื้อประโยชน์อะไรก็ได้อันนั้นให้ได้สำคัญในนั้นในตึกกูไปตึกนมไปตึกหาสำคัญก็มียังแจ็คนั้นเราเรียนมันประมาณได้โดยบอมโอนให้ยังตึกซ้ำเนี่ยละซ้ำเต้ให้ได้สาชมัวเต้ไปที่จะนั้นเป็นแต่ประมาณกระมังเต้บอมโอนประมาณครั้งนั้นเต้ผู้ที่ยำเบอร์ตึงลมอ่านตามปิจจะประมูลไปสำคัญนั้นขนาดไหนจังอะซิดเอริกอะซิดเอริกนี้เกี่ยวกับท่าน่ะไอ้โจรจัดยำขืนขนมสับเผยยำสับขวยำหรือบอกอ่อนดังหายได้แล้วเกี่ยวกับพีรินเวชีโปรตีนดอลปีรีนั้นจะตื้อเว็บปากเชียนมวยตื้อจะอีลาจังกันเต็งกันเต็งยังมันทั่วเอายืนโคในแก่ฮาโตฟีนพาวเมจึงชื่อสละนะบอมโอนดูชนะกันอายืนลายอาซิดเอเล็กกุมยำขืนน้องกุมยำสัตว์กัวกุมยำสัตว์ไผ่ในจุดโจจัดนั้นยังยำตะโกยำไอ้ตึกยังมันจบไอ้ทนายเบี้ยเบียนกระองเบี้ยเตี้ยเบียนนมจิลอริกบอมโอนนะดังนั้นเบี้ยเลยมาร้อยเงี้ยจังทมทมนั่งเนียนปันนั่งบอมโอนบ้ายืมเถิดแต่เถื่อจมในอย่าห้าทมจึงเก้บอมโอนจมในอย่าห้าจิตทนายบางคนก่อนแต่บางคนยันแต่ปลายนั่นปลายกบมุกนั่นบางคนหนึ่งจบบัดได้เชี่ยบัดได้ปลายเชือกยันกบมุกเต้นสองยืนเมียนเจียเมียนละห้องเมียนเตี๊ยบเ
มีสกานนี่มีสามปลายเชื้อตามระดับปลายมาคบระดับหน้ายังยำปลายเชื้อนั่นก็มาอัดไล่นะดังที่ยำมาในอเมริกาโกลด์มีบลูเบอร์รี่มีสตรอเบอร์รี่มีแบล็คเบอร์รี่ให้ดาวตอลคายก็เท่ากับบางคนเอาลักเอลักเท่าปันปปันนาในให้นสกเย็นต่อสักเสือและไอ้บอมบอลยำได้เมียนไฟเบอร์พังเมียนวิตามินถูกไหมไอ้บอมบอลเมียนเลยอาหารบอมบอลปันเด็กบอลเลยเต้ยยำเต้ให้บอมบอลก้มเอาฉลามเอาเลยกีกินยีอาหารบอมบอลกีกีเจนอะปัจเจนไทม์เต้บอมบอลโดยกูอังซินกูดอมนั่งชมใส่ชมวยกระมนทนามตามปีชนามปีป้อมนะดาราแล้วกี่มาลุแต่หากคนละกุยดำไออันนั้นจีกูอังซินเต้บางบ่าวให้กูซีนั้นกินมันร้มบางบ่าวคือยังจนการดาราเก็บใส่ต้องยืมในกล่องวันตันก็ผัวนักน้องวิจิตรทนามแปดกี่ฮับพลัสบูบางคนได้สกอเลปีนั่งหัดพลัสโอก่อนจะเกิดด่สอมพออบละอ้อกิทาทนามนั่งมาเปลี่ยนเลยให้ขมายืนแจ้งหน้ามันพร้อมท่ายอมมาปีจันยอมมาปีเยนนาเต้อูแต่ยอมมาเปลี่ยนยอมมาปีประดังตัวของชีจนจืดก่อนแต่ยอมมาสร้างมีเรียนตักซัดยอมมาด่านั่งสอมละอ้อนั่งยืนเชียร์สามสับเปียเลยปีกิเกิดหัดพลัสโอนะบางคนถือยนแจ้งปัญหาผมว่าได้จนการยังอัดยลเพียบแต่หาเปียเปียประรังหาอินยรังบางคนชื่ออย่างนะบางคนเคยแต่พนมกระเลนนะจึงพนมกระเลนอันยำก็เตยยำอาปเจนเจ้าหลุมพวกก็เตยหลุมพวกสอยตาคลันมันนึ่งนั้นมันนึ่งก็ทอมบ้านชื่อเลยให้จีบิเซ่ในนั้นจะมือฉลองโควิดนั่งเจ็บแสบโอมิครอนนั่งฉลองนะก็เหมือนตอนบัดดาสายสันนโรคโอ้ยเขียวก่อนนะคืนเขียวมันเยอะเจอได้เขียวคลายแต่ชื่อได้บางปอนกันนายยังอัดมีนสติสัมปันอย่างเงี้ยยังชื่อกันนายยังแจ้งดังใจยังมันใส่ชื่อจังสรมาเว้ยยังเตรียมมาหล่อสมบูรณ์ไปสมบูรณ์ปลายเชื้อยำตึกบานจราเมียนยำกระหายใจพิองไอ้ดามีนกระสโลหะพิษซึมในเรานั้นนะจีเวียงกลมเอายำเครื่องสมบัติในเปลือกเมียนตรงโน้นคลาดเวียปุ่นดอกคู่กบาโกนยืงกลมยำทนามเตตราคลาดเวียโคตรมิงโกนยืงนะสัตว์เมียนกระบุนกีจังยำมาหล่อหัดปราโดยเขียงบานเพื่อหาบางปอนหัดตังใดหัดตังจึงหัดตังสมาหัดตังจะแก่หัดตังตรูไอ้ครบก่อไอ้นั่นไอ้ครบเจ้าหน้านั่นบางปอนสกปรีบอ้อนกะลังมั่งดาลก็บานแทะตองก็บานหายตักก็บานหัดปราณเจี๊ยบประจำวันยำโจลอัปปะจันทามาปอลยืมเต่าจิตทอดจังเต๋าหัดปรามยำหล่อเกยไอ้ลูกมันได้จ้าเกยบานพยายามประมวลมาขอไปเทียมเคยอายุขมิ้งได้มาประดาอื่นเกยหรือบีบเกยไอ้ลูกอัดตอนดังเตะจำเมย์ไออายุหกสัตหกแผลมเดือดลูกกูจะทำใบให้ลูกกูดังการลูกกูน่ะอายุปันไอสามสายสัตนั้นก่อนดักลูกพลึมขอลูกดังนานาดาวมาไปจุดง่ายที่เก่งขนมผีย่าลูกนั่งขนมผีกันนั่งนั่งผีสั่งถ้วนตั้งแถวไปที่นะจังหายเอาไว้ได้ยืนนั่งขมิ้นเด็กเย่ยืนอัดตอนเช็ดสแตนต์ยืนลือกีธาลือโปรยเสื้อปะรังลือไอกีธาลือมือตามสับผีเอาไว้ได้สำคัญคือเช็ดสแตนต์สำคัญนะเก่งบาสันจิตเมงโต้โต้ผมใบเมาผมบุญเมาโกงงาดอกเมาบันดอกเมาทำเต้ผมใบเมาทำเต้ผมเปิลเมาบ่จ้าตาผมมวยเมาขบไปเฮ้ยบาเก่งมันลูกคือตีมวยไทยตุ่มดอกเ
บางปอนจักได้จะนักยาวทานมาประบุนคือมาประบุนลิ้นยามหาสราวไอจุนกาเปียประหลังหาตีจานมินสลักเชื้อคละยังยามเตอเวียลงอยก่อนจักคละขอบนมเฉินจีบใส่ปอปอกับโปรสตาในเสื้อมินไฮมินพังนะถ้าจะมินไฮจังยามหล่อหัดปรางเกยใหญ่ลุหายสบายการสบายนี่จรานนะบางคนมันแม่นสบายนั่งสดับเกยชลุกเนียกน้องเฟซบุ๊กสบายนั่งหื่นไอ้ดาลอัดไปยาวสบายนั่งเอาประมาณอะไรยังโจจัดบัดบราบยังสดับเตอร์ใจสดับไอ้อันน่าได้สบายตาสมดไอ้ได้แบบเฉียบมั้งครับสบายนั่งดำดำเชื่อปลายปากกาจิตเตะสบายนั่งก้นเจ้าเย่เลยสบายมันได้จากลูกนี้อันนั้นใครสบายนะแม่นสบายเย่ดำเกยยังดำประเด็นนั่งแต่ดำหื่นเนี่ยสกบายเนี่ยสกดำอับดำอับเต้บางคนเลยไอ้กลุ่มเธอแต่ไอ้จะระเบิดเพียบเพียบแต่นอนเอาชู้อันนี้จีบเบาขย้ำเลยพวกขย้ำมันเลยอันมันได้จีบมาชนะไหมเนี่ยคลาสมันบ้านดาวโดยขย้ำพังมันได้สอบได้ขย้ำดาวดับสเตตทัวร์ดำนาตามลานปมวยปมเปิลปอนกันโลดับสเตตนะจีมังไงมังไงดำไปไอ้ดังตาการเกรูนเอ็มไหมมุสกูก็ขยมตัวเตยฮันโนยก็ขยมรัวเตยประเทศทมๆประเทศกราวไม่ก็ขยมทัวเตยคือไงดำไปไอ้ดำไปยังดังกาณายังดังปัวกาณายังดังเตี้ยยังดาวเพลย์มวยดาวฮับเพลย์กระดาษโดยขยมบานจะเบียดจังนักไอ้ดาวเพลย์กระดาษคือรัวบานอยู่ดาวในขนมแปดกับฮับโอเมโอสตันคลองเป้อันนั้นคลองเอาไว้สเป้อันสตับอันดื้อพลิ้วเป้จังแน่เงินเป้เขาแน่ยังไงที่ยังบางอีกเพียจูบบางองค์นั้นจังยังเมียนแย้มล้อกาหัดปรานนะเก่งลูกกาสับบาอย่างกระดมเตยที่บางองค์นั้นสกปรกล้อโดยเขียมจัดสบายเขียมกายปมปอนปมบุญเราใส่สับปมบุญหายบอมปอนนะแต่กายมันตัวนี้หายเหมือนดมสาส่วนก้อยมาเกี่ยวสาส่วนนั้นดักองค์กรกระดิ่มนะไอเขียมเห็นในสลาบวันมหันต์ไก่บาดใบชนะไก่เห็นสลาบังเกิดก้อนสลาสลักจวบหายไก่เห็นสลาเป็นเยียดจากกุ๊กจูสไลดักเขียมปลอบปลอบล้อมมาเห็นสลาแปดปอนบุญเลยหอบบุญแล้วเนี่ยเนี่ยได้มาปอนบุญเลยหอบบุญจวบบัดดุมน้องจ้าจ้าคลาสกอบสลับคลาสกอบเวยเย่ตลับตะลันอาตุปัวกุมนึกยิ้มยิ้มแขนจนนอนเป้จนนอนสันดานตาเสียนโอกาสดังจนนอนลงนาฬิกาดังจนนอนปนปอดกาดังจนนอนตาให้จำเริญกาดังจนนอนไอ้กาดังหายยืดคืนปฏิกิสมัยเตี้ยจังยืนคำช่วยแต่อันนี้ไอ้บ้านนะจิตยำมาหล่อหักปรานเกยใหญ่ลุ่สบายตรมตรึงแกเป็นนั่งยืนในปฏิทานหล่อปฏิทานหล่อโดยทางจอลสมดจอลตะเลปฏิทานหล่อบางคนหัวในบ้านอายุแหวนยังหายบานจิตไงนี่เพียมแต่เย่จะจำแกหาเนะเตรียมจุ่มงื้อแกหาเปรดิสโพสอังกฤษ predisposition อายุ30แค่ใส่แค่ไอ้นั่งเตรียมอย่างนี้ให้พวกต้มจุกใจบางคนมันสบายพักสบายซี่สบายตาเด้งสบายเสียตาไปยังพลิกคลุ้นยังดาวเปลือยทำหาเทียงหาแค่นั้นยังชื่อทุนวิตามินยังเคยเนี่ยกับไลน์กับไลน์ในบินจุกใจอ่ะนึกก่อนอ่ะประกายประกายสลับก็นะวังตังเออวังตื้อไอตาวิตามินซีไอตาซองซีอายุตนาพี่ยมน้ำเชลยตาพี่ยมเมื่อแล้วก็ชื่อเทียดยังพี่ยมสบาย
สดายมันเอ็นนะบางทีขยำเย่เย่นี่ยำเย่แต่ขนมโก้ผมน้องไอ้บางคนคำท่าขึ้นลำเบียดเว้ยอุบานยูเบียนสะแพงก็เลยแต่ชนะให้การลายบางขยำมีปัญญาเต็มสมจุดเบียดจุดก็สักสดาย